เมนูอาหารเย็นพี่น้องเอ้ย จิทอดกระดูกหมูตำแจ่วบักเผ็ดมื้อนี้นะ ทอดกระดูกหมูแซ่บๆ แล้วก็ตำแจ่วบักเผ็ดอันดิบ แล้วก็ข้าวเหนียว ข้าวเหนียวนี่ก็แช่เรียบร้อยแล้ว ข้าวเหนียวนี่ก็ได้ความขาวความงามพี่น้องเอ้ย เบิ่งไหม สิให้เบิ่ง สะออน สะออนว่ามันงาม งามคักงามแน่ อันนี้ เอาออกมาจากตู้แช่แข็ง เนื้อหมูติดมัน อันนี้จิอันมื้ออื่นจิหั่น แล้วก็จิเฮ็ดปิ้งหมูกิน มื้ออื่นก็บ่ได้ไปเฮ็ดงาน มื้ออื่นก็ได้นะ วันหยุดอีกแล้ว นี่ล่ะ อันนี้กิโลนึงพี่น้อง ก็สิประมาณนี้ล่ะ เฮ็ดอันปิ้งหมูกินแซ่บๆ ถ้ากินถ้าติดตามเบิ่งเด้อ สิออกมาหน้าตาแบบใดพี่น้อง แต่ว่าอันนี้จิกินมื้อแลงนี่ นึ่งข้าวเหนียว ทอดเนื้อหมู กินกับแจ่วแซ่บๆ อันนี้ปิ้งหมูมื้ออื่น แต่ว่าก็จินึ่งข้าวเหนียว จิแช่ต่างหาก จินึ่งข้าวเหนียวอีกพี่น้อง เป็นตาแซ่บอะแท้ว่าเนื้อหมูติดมัน